สวัสดีครับ บ่าวดินสวัสดีแม่ๆ FC ตลอดจนพี่น้องทุกคนครับ เช้าของวันที่ 9 มิถุนายนครับ 2567 ครับ หน่อแรกแหกหมานของเช้ามื้อนี้ครับ หาหน่อไม้ไผ่ป่าคือเก่าครับ ปาดพี่น้อง อุ้ย เหลืองอุ่ยหุยครับแม่ๆ FC ครับ หน่อบักใหญ่เหลืองอุ่ยหุยไปครับ ปาด สวยงามเลยครับ ของแท้และแน่นอน สวยมากๆ เลยครับ ขอบคุณกำลังใจจากแม่ๆ FC ด้วยครับเด้อ นะ เดี๋ยวเขาก็ให้บ่าวดินฉายาบ่าวดินหน่อไม้ใหญ่ เต่าพี่น้อง เต่าทั้งดินงามๆ เลยครับ นะ สวยๆ ครับ ครับพี่น้อง โอ้ ซ้อนสองพี่น้อง หน่อนั่งดิน ฝนตกใส่หน่อนั่งดินกัน ปาด แม่ๆ FC ครับ หน่อนี้ครับ หน่อดินขวดออกนี่ครับพี่น้องผม ปาด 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 แม่ครับ แม่จ๋า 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 โอ้ย หน่อนั่งดิน ดินทามนะครับเนี่ย หน่อบักใหญ่ บ่าวดินเห็นหน่อหนึ่งพ่นขึ้น ซ้อนขึ้นอยู่นำกันนี่ครับนี่ หน่อเพิ่นเป็นไงพี่น้อง ปาด ขาวจูนพูนแม่ๆ ครับ พูนนะครับ สับจั่วจั่ว โอ้ย พ่อแม่พี่น้องผม มาเบิ่งหน่อไม้ใหญ่นำบ่าวดินครับ ปาด ปาด หน่อบักใหญ่เลยแม่ แม่จ๋า แม่จ๋า หน่อนั่งดิน อวบๆ ใหญ่เลยครับ พูนน่ะ กำบ่หุ้มเลยพี่น้องครับ โอ้ย สวยงามครับ เอาละกระทุมพี่น้องผม กลบเหมือนเดิม หน่อจะได้ออกสวยๆ ครับ เป็นใส่เบิ่งความคมของหนามไผ่ครับ นี่ คมแบบสุดๆ พี่น้อง เนี่ย พูนนะ คมกริบเลยครับ ใบไผ่ปิดไว้ เมื่อวานนี่บ่าวดินไปหาหน่อไม้พี่น้อง มืดมืด กอไผ่ครับ มันไปคนเดียวนี่บ่เป็นตากล้าไปหรอกครับ แต่บ่าวดินก็ชินแล้วครับ หม่องที่เคยไปครับ มันมืดแล้วเป็นตาย้านนำครับ เป็นหม่องกอลึกลับ ผู้คนที่บ่เข้าไปครับ ครับ เป็นหยังพี่น้องดินนี่ โอ้ย หน่อหน่อยนะ หน่อหน่อย พอดีตรงอยู่บ่พี่น้อง อ๋อ มกอยู่พี่น้อง มกอยู่ครับ ครับ ขาวแก่แบบนี้เลย เห็ดเผาะ เห็ดเผาะ เห็ดเผาะหนัง เห็ดเผาะหนัง เห็ดเผาะพี่น้อง เกิดใหม่ครับพี่น้องครับ หาหน่อไม้ก็มาพ้อเห็ดเผาะครับ ก็เป็นฝ่ายไป เห็ดเผาะหนังครับ ไปครับ แม่ๆ เอฟซีครับ หาหน่อไม้ พ้อเห็ดเผาะว่าหั่น ฝนมันตกออกขึ้นคืนนี่พี่น้อง โอ้โห ครับ มันโผล่ครับ งามครับ เอาให้พี่น้อง เหลืองอุ่ยหุยเลยครับ ปาด แม่เอฟซีครับ นะ หมกๆ เลยพี่น้องครับ ดินเหลืองๆ นี่แต่น้ำครับ กลมเอายากยาก แม่ๆ เอฟซีครับ ครับ ปาด เหลืองอุ่ยหุยครับพี่น้อง ผมเห็นแต่ปลายพี่น้องเอ้ย หมกหมก หน่อหมกหมกเลยครับ ปาดพี่น้องครับ โอ้ย หน่อบักใหญ่หนึ่ง พุ้นน่ะ หน่อไม้ยักษ์ หน่อไม้ยักษ์ พี่น้องหนึ่งครับ นี่หน่อที่สามครับ ปาด ปาด แม่ๆ เอฟซีครับ หน่อไม้หน่อนี่ บ่าวดินสิเอาบ่ได้ ได้ดีบ่ล่ะพี่น้อง มันคืออยู่เลิกแท้ บ่าวดินสยาง ปาด หลอดก็เดิน เอาแล้วก็มาฆ่าเฮ็ดโตดโปดอยู่หั่นล่ะครับ โอ้ย สิลงมากับบ่ลงเนาะ ท่านไม้เอ้ย ท่านหน่อไม้ ปืด โอ้ย แม่ๆ ครับ กำบ่หุม พุ้นน่ะ หน่อนี่ อ่ะ เบิ่งพี่น้อง ปุ๊บ พุ้นน่ะ หมกหมกครับ ถ้าเห็นสัตว์บ่สัตว์ดอกพี่น้องจ้า อยู่ในเหลือบผักกะว่ำนี่ครับ สับบ่ได้สากได้มุมก็บ่ออกมาง่ายๆ ดอกพี่น้อง ออกมาสิจ๊ะ สิจ๊ะ สิจ๊ะ นะครับ พากันเข้าบ่ถืกหม่องพี่น้อง เข้าหม่องที่แม่ๆ เพิ่นพากันหาก่อนล่ะครับ กอใดน้อ เต็มตาได้แกงบักใหญ่ล่ะครับพี่น้องครับ อันนี้คือย่างมาเบิ่งก่อนก่อน อาจสิมีบ่ โอ้ ขึ้นเหี่ยว ยาวเขตเลดอยู่พี่น้อง ขึ้นเหี่ยวแล้ว ขึ้นเหี่ยวแล้ว เหี่ยวก็เอา กล่องบ่มีครับ เบิดแล้วบ่ เอาแล้ว เด้ก่อน ลำนั่นก็ขึ้นเหี่ยวคือกันตอนนั้น ลำข้างล่าง พี่น้อง ครับ อีกหน่อหนึ่งครับ งามเลยครับ หน่อนี้บ่เอาดอกครับ เอาให้เพิ่นใหญ่ซะครับ เพราะมันเป็นกระแดงครับ เต่านางดินครับ ครับ ก็สิพากันกลับแล้วครับ มื้ออื่นเริ่มต้นใหม่ครับแม่ๆครับ คือว่าได้พอแกงครับ มาสวยๆนำครับมื้อนี้ ครับ บ้องก็อ่อนๆนะครับ ครับผม ผลงานการหาหน่อไม้ของบ่าวดินบ่าวโจครับ ของช่วงสวยๆของวันที่ 9 มิถุนายน 2567 ครับ เขาบ่ถืกหม่องพี่น้อง พี่น้องมาหาก่อนนะครับ แต่ก็ถือว่าได้ครับ เต็มตาพอดีครับ หน่อไม้ครับ หน่อนางดินพอดีพอดีพี่น้องครับ ก็สิพากันกลับแล้วครับ มื้ออื่นจั่งสิเริ่มต้นหาจุดใหม่ครับ มาสวยๆแต่ก็เขาผิดหม่องพี่น้องครับ เห็ดเผาะก็ได้กำหนึ่ง มีต้มมายายทองครับ เนี่ย ครับผม ยายทองอยากกินว่าซั่น อยากกินแกงเห็ดเผาะ โอ้ย อยากกินต้มเห็ดเผาะใส่เกลือว่าซั่นพี่น้อง เบิ่งหน่อนางดินครับ สวยๆเบิ่งพี่น้อง นี่ ข้างล่างกัน มีแต่หน่อนางดินแบบนี้แหละครับนี่ หน่อพอดีพอดีแกงครับ กำลังตุปุติปิ ชาวบ้านเพิ่นก็มาหากันหลายครับพี่น้องครับ บ่าวโจก็สิพากันกลับละครับ มื้อนี้ก็ถือว่าได้หน่อไม้พออยากพอกินอยู่ครับ หน่อนางดินก็พอดีพอดีนะครับ บ่าวดินขอบคุณแฮงเอิกแฮงใจ ตลอดจนพ่อๆแม่ๆ ตลอดจนพี่น้องเอฟซีเก่าเอฟซีใหม่ พ่อแม่พี่น้องทางฝั่งลาว เอื้อยอ้ายชายหญิง พ่อแม่พี่น้องที่ไปสู่ชีวิตทางต่างแดน จากถิ่นฐานบ้านเกิดไปเฮ็ดเวียกเฮ็ดงานทางต่างประเทศนำเด้อครับ ที่เข้ามาเยี่ยมบ้านหลังน้อยๆสามหลังครับ ฮอยดินถิ่นอีสาน บ่าวบอยแดนดินอีสาน สามเอกอีสานพาเลาะครับ ฝากกดไลค์กดแชร์คลิปใหม่ๆนะครับ หน่อไม้ก็มื้อได้หน่อยมื้อได้หลายครับ เข้าถืกหม่องกะสวดกะตาพุ้นล่ะครับพี่น้อง แต่มื้อนี้ถือว่าบ่าวดินก็ได้อยู่ครับพุ้นน่ะ เต็มตาคือเก่าครับ ขอบคุณหลายๆครับ พี่น้องอยู่ดีมีแฮง ร่ำรวยสุขภาพแข็งแรงครับ สวัสดีครับ ครับ